ธิดาลาวกับทีมงานบ้านศรีวิไลได้ออกเดินทางมุ่งหน้าไปที่อุดรธานีเป็นที่เรียบร้อย ไปแวะแต่งองค์ทรงเครื่องชุดเพชร ชุดพลอย ชุดทองคำ เครื่องประดับของแม่จอย แต่งไปพร้อมตั้งแต่ตอนอยู่ครึ่งทาง สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันอีกแล้วคลิปหนึ่งท่านผู้ชมเอ่ย มาพ้อกันในคลิปนี้ก็เป็นเรื่องราวข้อมูลข่าวสาร ติดตามการเคลื่อนไหวของลูกสาวธิดาลาว ของพ่อๆ แม่ๆ นั่นแหละ ปัจจุบันนี้ได้ออกเดินทางไปแล้ว ก็น่าจะฮอดครึ่งทางแล้วบ่ท่านผู้ชมเอ่ย เป้าหมายก็คืออุดรธานีท่านผู้ชม ไปร่วมงานปิดฤดูกาลของวงเสียงวิหคของนก พงศกร และก็ลูกสาวอาอาย สกุณพร เป้าหมายก็คือเป็นปีแรก ไปปีนี้ก็ได้นัดได้หมายกับแม่จอย แม่ผู้ซัพพอร์ต บ่ว่าจะเป็นเครื่องประดงเครื่องประดับ ชุดไหม แพรไหมของ สปป ลาว ซึ่งเป็นเอกลักษณ์ต้นตำรับ จะได้เห็นน้องธิดาลาวแต่งองค์ทรงเครื่องขึ้นเวทีอันยิ่งใหญ่ เวทีอันทรงเกียรติของหยังเกาะ เสียงวิหคนก พงศกร ท่านผู้ชม มาเบิ่งว่าค่ำคืนนี้น้องธิดาลาวจะได้ขึ้นร่วมกับผู้ใด หรือจะได้สายเดี่ยว หรือจะมีการปะทะกันกับเอื้อยอาอาย สกุณพร หรือบ่ เพราะว่ามันเป็นความหวังอันสูงสุดครั้งหนึ่งในชีวิตที่ได้มายืนอยู่บนเวทีของเสียงวิหค อยากจะฟีเจอริ่งกับเอื้อยอาอาย ซึ่งว่าเป็นหนึ่งในไอดอลของน้องธิดาลาว แต่ก็ยังบ่ทันมีโอกาสได้ฮ้องเพลงคู่กันจักเทื่อใด แต่ว่าเคยขึ้นเวทีคู่กันอยู่ แต่ว่าบ่ได้ฮ้องเพลงนำกันแม่นบ่ ถ้าข้อยจำบ่ผิดนะ ท่านผู้ชม FC แฟนคลับ อันนี้ก็คือสิ่งที่มันเกิดขึ้นระหว่างการเดินทาง น่าจะไปหยุดไปจอดพักเซาบ่อนใดบ่อนหนึ่งนี่แหละ แล้วก็เอาเครื่องประดับของแม่จอยที่เอามาให้นั่น เป็นชุดทองคำ น่าจะว่ามีตุ้มหู มีสร้อยคอ มีปลอกแขนหรือว่าปลักแขน ท่านผู้ชม สายสะพาย น้องก็เอามาลองใส่ลองเบิ่ง ท่านผู้ชม เอามาใส่ลองเบิ่งว่ามันจะเข้ากันบ่ ว่ามันจะงามบ่ แล้วมื้อแลงนี่อาจจะมีเซอร์ไพรส์จากแม่จอยก็เป็นไปได้ อาจจะมีมาลัยอีกพวงหนึ่งก็บ่แน่เด้ ท่านผู้ชมเอ้ย เอารายละเอียดให้ทุกคนไปชมคลิปนี้นำกันซะก่อน ว่าธิดาลาวมีฮอยยิ้มและเสียงหัวเราะขนาดใด พ่อๆ แม่ๆ บ้านศรีวิไลต่างก็ชื่นชมแม่จอย ชื่นชมน้องธิดาลาวว่าเป็นคนที่โชคดี มีโอกาสแบบนี้ซั่นเด้ เห็นไหมลูก เอ้า กินด้วยไหม ครับ มันสายชาร์จใจยันก็หนูเอาไปไง สายชาร์จนั้นน่ะ ไม่ได้เอามาด้วยเลย ก็เอาไปชาร์จนั่นเหรอ ยังไม่ได้เอามาเลย โอ้ คุณยายเอาของธิดาชาร์จเนาะ แล้วก้อนแบตหนูอยู่ไหนอะ ไม่มีก้อน เอาแล้วไปไหนอะวันนั้นอะ ก้อนของหนูอยู่ไหน อยู่กับพ่อแล้ว อยู่บ้าน ใส่สร้อยค่ะ สร้อยแม่จอยค่ะนี่ น้องธิดาลาวสิใส่สร้อยเพื่อไปพบแม่จอยนะคะ สวยมากเลย สวยมากค่ะ ใส่ดีๆ นะลูก ให้ห่วงแน่นๆ ที่มันหลุดขึ้นมา เอาแน่นๆ สิคะ บีบเข้า คือมัน อู้ ได้สร้อยพระเป็นอย่างงามเลยนั่น อู้ สวยมากเลยค่ะ อุ้ย หนูใส่บ่ถูกทาง ก็ปิ้นออกมาตัว แต่นี่ก็สวยแล้วล่ะลูก ว้าว สวยมากเลย อุ๊ย ใส่ทางไหนนี่ ปิ้นออกมาสิลูก เดี๋ยวใส่เซ็ตแบบนี้ดูก่อน บ่ ใส่ได้บ่ ฮะ ใส่ซะก่อน ใส่ตะขอดีๆ บีบเข้าแน่นๆ นะลูก โอ้ บีบเข้าแน่นๆ คืองามแท้เนาะ คือเหลี่ยมคือใสแท้เนาะ อย่าเฮ็ดว่าอะไร มักกันนะเบิ่งดาราเนาะ เออ คือใสคือเหลี่ยมแท้เนาะ เก็บกล่องไว้ดีๆ ล่ะ ใส่คนดัง เก็บกล่องเขาดี ๆ เอาใส่ให้ดูหน่อย ใส่แล้วค่ะ ใส่แล้ว งามแล้ว เอากำไลแขนไม่ใส่เหรอ ใส่กำไลแขนเข้าไปให้หมดเลย ใส่เข้าไปให้หมดเลยลูก เพื่อคนดังอยู่พี่ คนดัง ใส่กำไลแขนเข้าไปให้หมดเลย สะอ่อน เอา เนาะ เอ ลูกเอ โอ้ มันสิหักได้ลูก บ่ บ่หัก บ่หักติ บ่ค่ะ คือดี แท้ มันเป็นแบบนั้น กำลังเออยู่ งาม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  อีหล่าให้แม่บายเบิ่งแน่ลูก แอน ให้แม่บาย มันบ่ติดเล็บดอก อย่าไปขูดเอาได้ล่ะ เอามันก็พอดีกับแขนแม่ได้ล่ะลูก โอ้ บ่เป็นหยัง บ่เป็นหยัง มันสิหัดแขน มันสิ เจ็บ เอ้ย บ่มีวาสนาหรอก ได้บายของเขาก็เอา เอาลูกนะ เอา อันตาดีๆ อันบีบให้เราได้เป็นหยัง เบิ่งหนูสิลงไปใส่กัน เออ เอาบีบให้แน่ บีบแน่นๆ ป้า โอ้ย เออ วิ่งลงท่อนี่เฮ็ดจังได๋ ป้าโถ มาหอดแล้วบาดนี้ เอามาให้แม่เพิ่นใส่ให้ ตาบ่เห็นหุงเลยนี่เนาะ ป้าโถ คนก็สวย คนก็งาม แล้วมันจะหลุดง่ายไหม ไม่หลุดง่ายหรอกเนาะ บ่มีล็อกเขาอยู่ เขาในล็อก อันนี้นี่แม่น บีบเขาห่วงเลย มันมีล็อกเขาจ้ะ มีล็อกมันบ่ แม่นค่ะ โอ้ย เครื่องเอกเครื่องงามของแม่จอยค่ะ กำไลนี่แม่มีแต่อันงามๆ เออ ขอบคุณแม่จอยนะคะ ด้วยความฮักความแพงค่ะ แม่จอยเพิ่นมอบให้ แม่จอยถอดจากแขนแม่จอยให้เลยนะคะ เห็นบ่ พ่อพ่อแม่แม่ FC แฟนคลับ คือข้อยเว้าบ่ ธิดาลาวก็ยิ้มเป๊ะ ยิ้มเป้ย ยายลุน ยายสีบ่ ยายสี สีตึงก็คือกันท่านผู้ชม พ่อภูแม่เพิ่ง แม่เพิ่งเป็นผู้ช่วยใส่อันน่ะ สร้อยข้อมือเนาะ หรือว่าปลักแขน พ่อภูก็ยืนอยู่ทางหลังยิ้มเป๊ะ ยิ้มเป้ย แม่เจี๊ยบก็เว้าหยอก โอ้ย ให้แม่ใส่แหน่จักอันหนึ่งนะ แม่บ่มีโอกาสใส่แบบนี้นะ ท่านผู้ชมสวยมาก ว่าซั่น โอ้ย ท่านผู้ชม บางเทื่ออนาคตภายภาคหน้า บุญบารมีของลูกสาวเนาะ เออ บุญบารมีของลูกสาว ถ้าหากว่าลูกสาวโด่งดัง บางทีทุกคนก็อาจจะได้จับพร้อมๆกัน ในอนาคตก็เป็นไปได้ อีหยังมันก็บ่แน่เด้อ ตอนนี้ก็ช่วยกันผลักดันสนับสนุน ชุกยู้ให้ธิดาลาว เป็นหัวหอกของบ้านศรีวิไล ให้ก้าวไปข้างหน้า ให้อย่างมั่นคง แล้วอนาคตที่สดใส อาจจะมาตามหลังก็เป็นได้เนาะ ท่านผู้ชมเอ้ย อันนี้ก็คือเรื่องราวที่มันเกิดขึ้นระหว่างการเดินทาง ก็หวังว่ามื้อนี้จะมีพ่อๆแม่ๆ FC แฟนคลับของเสียงวิหคก็ดี ของธิดาลาวก็คัก ก็หวังว่าทุกคนจะไปรอท่ารอคอยอยู่ที่วัดบ้านดอนแคนบ่ เออ วัดบ้านดอนแคน ใกล้กับสำนักงานเสียงวิหคเนาะ ก็หวังว่าจะมี FC แฟนคลับ คันบ่มีนี่เป็นตาอายเขา เป็นตาหน้าลาได้ เออ ศิลปินระดับนี้ไปขึ้น ศิลปินไปขึ้นวงระดับใหญ่ขนาดนั้น อย่างน้อยๆมันก็ต้องมี FC แฟนคลับไปยืนแงมือแกแดแกแดอยู่หน้าเวที มันจึงบ่เฮ็ดให้ลูกสาวธิดาลาวหน้าลาซั่นดอกหวา ท่านผู้ชม ก็ขอฝากฝังคลิปนี้ไว้อีกคลิปหนึ่งก็แล้วกันเด้อ ทุกคนให้กดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็น อยากส่งกำลังแฮงใจ ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี